หันธะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟัง ต้านตังหลายผู้ฮับฟังสถานีวิทยุพระพุทธศาสนา และสถานีวิทยุต่างๆ ตี้เปิ้นได้เปิดฮับเอารายก๋านนี้ เปิดหื้อป้อแม่ปี้น้องตังหลายได้ฟัง ตลอดเถิงเสียงต๋ามสาย หมู่บ้านต่างๆ วัดต่างๆ ตี้กระจายไปทั่วบ้านทั่วเมือง มาแถมแล้ว มาเถิงหูเถิงใจ๋ปี้น้องตังหลาย เปื้อฮับฟังกำสอนในตางพระพุทธศาสนา เพราะเป๋นศาสนาของผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ประวัติศาสตร์ตั้งแต่ศักราช 1 มาเถิง 2554 บ่เกยมีประวัติศาสตร์ตี้เกี่ยวกับรบราฆ่าฟันเรื่องของศาสนา เพราะพระพุทธเจ้าเปิ้นเกลียดในก๋านรบราฆ่าฟันกั๋น เปิ้นบอกว่าถ้าฮบก็ฮบด้วยกิเลสอันนอนเนื่องอยู่ในสันดานของตั๋วเอง บ่ตันบ้าน บ่ตันเมือง บ่โอบอ้อมอารี บ่แบ่งพรรค บ่แบ่งพวก บ่เผยแพร่พระศาสนา มีแต่เผยแพร่พระธรรมกำสอน หื้อแต่ละคนอาบน้ำฟังธรรม ปฏิบัติธรรม เปื้อหื้อแต่ละคนเป๋นคนดี บ่หื้อใจ๊อาวุธยุทโธภัณฑ์ ประหัตประหารชีวิตซึ่งกั๋นและกั๋น มีแต่ศาสนาอื่นตี้รบราฆ่าฟันเกี่ยวกับพระพุทธ พระศาสนา เอาจีวิตคนหื้อต๋าย แต่พระพุทธศาสนานี้บ่ทำอย่างอั้น คือว่าหื้อรบด้วยกิเลสของตั๋วเอง ตั๋วเองยังบ่ดี หื้อฆ่ากิเลสตั๋วเก่า มีความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ความหันแก่ตั๋ว หันแก่ได้ บ่เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น หื้อรบกิเลสหมู่นี้ออก รบราฆ่าฟันกิเลสออกไป บ่หื้อมันเหลือ อาทิเช่น พระสัมมาสัมพุทธเจ้าได้รบ พญามารรบกับพระพุทธเจ้า พระพุทธเจ้าบ่เอาอาวุธอันใดมาเข่นฆ่า มีแต่นึกเถิงคุณงามความดีในอดีตตี้บำเพ็งมาแต่ละจาติ เหมือนกับแม่พระธรณีฮูดน้ำผม มาร พญามาร เสนามาร ธิดามาร คือความชั่วต่างๆ ได้แตกกระจัดกระจาย พระสัมมาสัมพุทธเจ้าทำเป๋นตั๋วอย่างหื้อหมู่เฮาตังหลาย ตี้เฮาจั้งกึ๊ดนัก เครียด บ่ม่วน บ่สบายใจ๋ เพราะเฮาบ่ได้นึกเถิงบุญ นึกเถิงบารมีตี้เฮาได้สร้างมา เมตตาภาวนา จ๋ำศีลกิ๋นตาน ความต้องก๋านอันใดเป๋นผลสำเร็จของเฮาตี้ได้ทำมา เฮาบ่ได้นึกเถิง นึกเถิงตี้จะได้อย่างเดียว จะเอาอย่างเดียว หื้อเหมือนใจ๋อย่างเดียว ซึ่งธรรมชาติบอกแล้วว่ามันเป๋นไปบ่ได้ จะเอาบ่าม่วงส้มมาเป๋นบ่าม่วงหวาน เอาลำไยธรรมดามาเป๋นลำไยกะโหลก เอาเป็ดมาเป๋นไก่ เอาไก่มาเป๋นเป็ด ซึ่งมันฝืนธรรมชาติ อุปมาฉันใด คนเฮาถ้าฝืนธรรมชาติ ก็ต้องตุ๊กอกตุ๊กใจ๋ ต้องเครียด ต้องแค้น จะไปไหว้วอนเตวบุตรเตวดา พระอินทร์พระพรหม พญายมราช ต๋นใดต๋นนึ่งมาเนรมิตหื้อมันเป๋นไปบ่ได้ หื้อมันเป๋นไปธรรมชาติ พระพุทธเจ้าเปิ้นบ่ได้ประกาศว่าพระองค์ทรงสร้างสิ่งต่างๆ ในโลกนี้ งัวควายจ๊างม้ามันเกิดต๋ามธรรมชาติ คนก็เกิดต๋ามธรรมชาติ บ่ได้เนรมิต พระองค์ทรงบอกว่า ป้อเฮา แม่เฮา เป๋นผู้สร้างเฮา แต่ดวงจิตดวงใจ๋เต้านั้นตี้เป๋นของเฮา เกิดมาภาวะจาติใดไปอยู่ตี้ใด ก็ย่อมเป๋นของเฮาตลอดเวลา อย่างอื่นนั้นเป๋นของธรรมชาติสร้างมาหมด เฮาบังคับบ่ได้ อันใดตี้สร้างจะต้องสร้างหื้อมันดีๆ อันบ่ดีบ่ดัก บ่ต้องสร้างขึ้นมา มันวุ่นวายกับบ้านกับเมืองเสียบ่ดาย หมู่นี้เป๋นต้น พระพุทธเจ้าบ่ได้สร้างคน แต่บ่ได้สร้างโลก แต่พระพุทธเจ้าว่าธรรมชาติมันสร้างขึ้นมาเอง ของตี้สร้างมาแล้วต้องสร้างดีๆ หื้อใจ๊ได้ หื้อมีสาระประโยชน์ ของบ่ดี ใจ๊บ่ได้ บ่ได้สร้างขึ้นมา ธรรมชาติมันสร้างกั๋นเอง บ่มีเตวบุตรเตวดาได้สร้าง เจื้อพระสัมมาสัมพุทธเจ้าแล้ว เฮาจะได้อยู่เย็นเป๋นสุข มีความสุขบานหวั่นใจ๋ ส่วนมากตี้มันบ่มีความสุขบานหวั่นใจ๋ ก็เพราะเหตุว่า เฮาบ่ได้นำเอาพระธรรมกำสอนมาปฏิบัติกั๋น ฟังนึ่งเก่า เถิงเวลาใจ๊บ่ได้เอามาใจ๊ โขดหื้อกั๋น เกลียดหื้อกั๋น โลภอำกับกั๋น นับถือพระพุทธศาสนาแต๊บ่ได้ใจ๊ อาฆาตแค้นฟ้องกั๋นไปฟ้องกั๋นมา จ๋นหาความสุขบานหวั่นใจ๋บ่ได้ เอ๊ะ ป้อออกแม่ออก พระพุทธเจ้าได้สอนหื้อคนมีความอ่อนน้อมเคารพยำเกรง เฮาจะสังเกตว่าในฮั้วในวัง บ่ว่าพระบรมวงศานุวงศ์องค์ใด ได้ใจ๊ธรรมะกำสอนในตางพุทธศาสนา แต่ละองค์มีกิริยามารยาทเรียบร้อย บ่กระดกกระดาก บ่กระดกกระดาก มีอ่อนน้อม อู้จ๋าหวานเหมือนกั๋นหมด เพราะฉะนั้นวันนี้ตุ๊ลุงจะได้นำเอาธรรมตี้ว่า ลักษณะของคนตี้เจียมต๋น คือหมายความว่าบ่หื้อโป้นคนอื่น หื้อเต้าใดเต้ากั๋น เพราะศาสนานี้ได้ทำลายลัทธิต่างๆ ในประเทศอินเดีย ตี้ถือเป๋นพรรคเป๋นพวก แบ่งเป๋นจั๊นเป๋นวรรณะต่างๆ หื้อมีความเสมอกั๋น เพราะความอ่อนน้อมเจียมต๋น เคารพยำเกรงซึ่งกั๋นและกั๋น ได้นำเอามาเสนอหื้อต้านผู้ฟังแล้ว มีอยู่ 11 ข้อ นึ่ง ใจ๋อ่อนน้อม สอง มีความเจียมต๋น สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำต๋นเหมือนกับผ้าเช็ดเท้า หก ทำต๋นเหมือนกับโคเขาขาด เจ็ด ทำต๋นดุจงู เปิ้นรีดออกเขี้ยว เอาเขี้ยวเอาพิษออกหมดแล้ว แปด อ่อนโยน เก้า นุ่มนวล ได้อธิบายไปแล้วเก้าข้อ ยังเหลือแถมสองข้อ ข้อ 10 กับข้อ 11 วันนี้จะได้ต่อหื้อปี้น้องตังหลายฟัง โดยข้อ 10 กล่าวไว้ว่า กล่าวถ้อยคำสบายหู ข้อ 11 ไม่ดื้อกระด้าง จะได้อธิบายสองข้อนี้แถมเน่อ ตั้งอกตั้งใจ๋ฟังเน่อ กล่าวถ้อยคำสบายหู คือหมายความว่า พูดจาอะไรออกไป ไม่ว่าคนคนนั้นจะเป็นใครก็ตาม ให้ทำถ้อยคำที่สบายหู จะไปแสดงกิริยามารยาท ตุ๊ลุงเกยได้ไปวัดสายต๋าตี้ร้านขายแว่นต๋า เข้าไปกำเดียวอู้จัดดี อู้ไปอู้มาตุ๊ลุงว่าขอลดพ่องเน่อ เพราะมีแม่ออกคนนึ่งได้เป๋นเจ้าศรัทธา บอกว่าถ้าท่านจะทำแว่นต๋าให้ไปร้านนี้นะ ตุ๊ลุงอู้ไปอู้มาแล้ว ตุ๊ลุงก็บอกว่า มีโยมคนเนี้ยเอาบัตรนี้มา บอกหื้อมาตี้ร้านนี้ เปื้อจะวัดสายต๋าแล้วลดราคาลง เปื้อคนตี้เอาบัตรนี้หื้อกับเจ้าของร้าน เป๋นเจ้า เป๋นเปื้อนกั๋น มีอะหยังจ้วยเหลือกั๋นได้ บ่ากองเอาบัตรนั้นหื้อผ่อ ความจริงเจ้าของบัตรเป๋นเปื้อนกับผัว บ่ใจ้เป๋นเปื้อนกับเมีย บ่ากองเมียหันบัตรของตุ๊ลุงตี้จะลดราคา เปลี่ยนสีหน้าสีต๋าทันที ว่าจะได้ก๋ำไรน้อยจากตุ๊เจ้าตั๋วนี้ ฮ้องผัวมันมา เฮีย เฮีย มาดูบัตรนี่สิ แล้วไปสนใจ๋กับลูกค้าคนอื่นเหีย บ่สนใจ๋ตุ๊ลุงสักกำ โอ้ ตุ๊ลุงก็มาหันนิสัยคนนี้ เป๋นว่าจะเอาเงินอย่างเดียว พอหันลดราคา หันราคาต่ำลง ก็เลยบ่สนใจ๋ เออ ตุ๊ลุงเยียะจาใด ลูกศิษย์ต้องก๋านหื้อมาร้านนี้ คันเฮาจะออกร้านเหีย เฮาก็ละอาใจ๋ พอแฟนเปิ้นมา ผัวเปิ้นมา อู้ไปอู้มาก็เลยตกลงทำอย่างเสียบ่ได้ ตั้งแต่วันนั้นเป๋นต้นมา ตุ๊ลุงก็เลยบ่ไปรบกวนเปิ้นตะฮอดบ่าเดี่ยว ลูกศิษย์เปิ้นบอกว่า จะไปกี่ครั้งกี่หนก็ได้เน่อ เอาบัตรของหนูนี่ไป ตุ๊ลุงก็เลยบ่ไปแถมซ้ำตะฮอดบ่าเดี่ยว เพราะว่าไปรบกวนเปิ้น ทำหื้อเปิ้นบ่ขาดทุนนี่เต๊อะ ได้ก๋ำไรน้อย นิสัยจาเนี้ย ตุ๊ลุงว่าจะบ่มีเปื้อนบ่มีฝูง จะบ่มีใผคบหาสมาคมด้วย กล่าวกำอันใดหื้อสบายหู นักปราชญ์บัณฑิตเปิ้นเปรียบว่า หูคนเฮานี่เหมือนกับจะเข้ จระเข้ จระเข้ตี้อยู่ตึงวันตึงวันนี่อยู่กับน้ำ น้ำมันเย็น ออกมาหิงแดด กำเดียวก็ลุยไล่ลงน้ำ เพราะมันบ่ชอบฮ้อน หูของคนเฮานี่ก็อย่างเดียวกั๋น บ่ชอบฮ้อน เพราะฉะนั้นเปิ้นจึงบอกหื้อว่า คนคนนั้นจะเป๋นใผก็ต๋าม กล่าวกำอันใดไปหื้อไพเราะหื้อม่วนหู หื้อคนได้สบายหู เมื่อกำดีเข้าหูแล้ว จิตใจ๋ก็ดีตวย หมู่นี้เป๋นต้น อย่าไปหื้อระคายหูคนอื่น ผัวอู้กับเมียก็อู้ม่วนๆ จะไปอู้สัด จะไปอู้ขว้าง เมียอู้กับผัวก็เช่นเดียวกั๋น หื้อเข้าหู พยายามปรับปรุงได้ ปรับปรุงได้ ถ้าปรับปรุงบ่ได้ เข้าหูไปแล้วมันเคียดมันแค้น กำอันใดดีว่า กำอันใดบ่ดีว่า หื้อพยายามสร้างสรรค์เลือกเหียก่อน บางกำนี่ฟังแล้วมันบ่สบายหู บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าหลวงก็ดี เป๋นตุ๊เจ้าน้อยก็ดี เป๋นขะโยม เป๋นเณรน้อย อุปัฏฐาก ครูบาอาจ๋ารย์ พยายามกล่าวกำอู้ตี้มีนุ่มนวล ฟังแล้วมันถูกใจ๋ บ่หื้อผิดหู ผิดหูไปแล้ว คนเฮามันหัวใจ๋ห้อยตี้เดียวกั๋น ฟังแล้วหื้อมันสบายหู เป๋นครูบาอาจ๋ารย์ อู้หื้อลูกศิษย์ลูกหา กำอู้นี่มีปะเลอะปะเต๋อ เฮาจะอู้เจื้อใดก็ได้ บ่ว่าศรัทธา บ่ว่าตุ๊เจ้า บ่ว่าผัวว่าเมีย ลูกเต้ากับป้อกับแม่ ตุ๊ลุงไปได้ยินคนเฒ่ามาส่อหื้อตุ๊ลุงฟังว่า เออ วันนี้บ่ใค่ม่วนใจ๋เน่อตุ๊ลุง เป๋นจาใด โดนลูกด่าหัว เอ๊ะ กำเดียวก่อนเน่อ อยู่บ่ดายบ่ดาย ลูกจะมาด่าป้อนี่ ด่าแม่นี่บ่ใค่มี ถ้าจะเป๋นต้าใผพ่องก้า เป๋น ป๋นต้าเฮาอู้บ่ถูกหูก้า เปิ้นกึ๊ดใจ๋ได้ก็มีพ่องอะ คือมันมิ่งนะ ตุ๊ลุง มิ่งว่าจาใดอ้อ ได้ว่าไปว่า ว่าใผก็บ่ฮู้ฟังกำ ลูกเป๋นหมูกี่คน ดีบ่ดีกูจะขายครอบขายครัวนี่กิ๋นอย่างหมด บ่หื้อได้ใผสืบใผซ้ายสักคน แล้วก็ว่าบ่อยตวย ว่าเริงตวย อู้กำใดก็ว่าจะขายกิ๋นอย่างหมด ขายกิ๋นอย่างหมด ลูกก็อดบ่ได้ ก็บอกว่าขายยังบ่ขาย ไอ้เฒ่า เอียกอะ กูอยู่ตึงวันนี้บ่ใจ้หวังสืบของกูสูลู อีเต๊อะ ก็โขดหื้อลูกมาส่อหื้อตุ๊ลุงฟัง ตุ๊ลุงก็ว่า โอ้ มันเป๋นจาอี้ลู ว่าก็ว่าดังเหีย ปี้น้องเปื้อนบ้านใก้เฮือนเคียงได้ยิน เข้าใส่ ละอ่อนมันก็กั๋วเสียเปียบ ก็เลยว่าขายยังบ่ขายเหีย ไอ้เฒ่า กูอยู่ตึงวันนี้บ่ใจ้หวังสืบมรดกหยังของมึงลู ใผทำหื้อกูเขาเกิด คนเฒ่าร้อนๆ น่ะ เสีย ก็มิ่งก็ไหม้ว่าบ่อยว่าเริงเหีย ขอหื้อจดจ๋ำไว้เน่อ ป้อออกก็ดี แม่ออกก็ดี อย่าไปว่าอย่างอี้ หื้องับปากไว้เหีย ละอ่อนบ่าเดี่ยวมันมีทิฏฐิ ทิฏฐิตั๋วนี้มันเป๋นมิจฉาทิฏฐิ ว่าหื้อเขาเริงนำไป จาวบ้านจาวจองได้ยินเข้าใส่ เปิ้นจะได้ดูแควนหัว เปิ้นจะว่าละอ่อนหมู่เนี้ย ถ้าเอามรดกของคนเฒ่า เขาก็มีศักดิ์ศรีของเขา เลยเป๋นไอ้เฒ่าปู่เฒ่า ด่าป้อได้ด่าแม่ได้ เพราะกำสอนของป้อ กำสอนของแม่ บ่เข้าหูเขา หมู่เนี้ยก็เลยเป๋นเหตุหื้อมีกำอู้ตี้บ่เข้าหูใผ มันบ่สบายกับหูเขา เขาก็บ่ได้อบรมศีลธรรมกรรมฐานหยังมา ป้อมิ่งได้ ลูกก็มิ่งได้ บางรายตี๋หัวกั๋นก็มี ระหว่างลูกกับป้อ ด่าหัวกั๋นเป๋นเปรตเป๋นผีก็มี ระหว่างลูกสาวกับแม่ เพราะป้อแม่บ่เลือกเฟ้นกำอู้ตี้จะด่า ตุ๊หลวงจะไล่พระไล่เณรออกวัดหมด บ่เลือกเฟ้น โขดหื้อคนคนเดียว จะไล่หมด บ่หื้อใผอยู่สักคน ซึ่งบ่ฮู้สึกตั๋วว่าตี้นั้นก็บ่ใจ้ตี้ของตั๋ว เป๋นวัด บ่ใจ้นิติบุคคล เป๋นตี้สาธารณะเหมือนกั๋น ออกก็ออกหมดก่ะ ตึงตุ๊น้อยตึงตุ๊หลวง มันเป๋นตี้สาธารณะ บ่ใจ้เป๋นตี้ของนิติบุคคลคนใดคนนึ่ง ระวังเน่อ กำอู้กำจ๋า ว่าหยังลงไป หื้อพิจารณาเหียก่อน กึ๊ดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรวจตราให้รอบคอบก่อนทำ ได้ฝากได้ฝัง ธรรมจริยธรรมข้อนี้ไว้หื้อปี้น้องตังหลาย ตี้เปิ้นมาฟังตุ๊ลุงนักๆ ถ่ายทอดลงในอินเทอร์เน็ตไปเถิงต่างประเทศ ไปเถิงต่างจังหวัด เช่นจังหวัดน่าน ได้รายงานหื้อตุ๊ลุงฟังว่า ถ่ายทอดเอามาจาก FM 96 ไปเถิงเมืองน่านกู้เจ๊า ตุ่มหมู่บ้านต่างๆ ได้ถ่ายทอดเสียงของตุ๊ลุงหื้อปี้น้องสิบซาวจาวบ้านฟัง แล้วปี้น้องสิบซาวจาวบ้านก็บ่เดือดร้อน ตี้ฟังได้ก็ฟังไป ตี้ฟังบ่ได้ก็ต๋ามใจ๋ต๋ามใผต๋ามมัน ก็เพราะเหตุว่าตุ๊ลุง บ่ได้อู้แจ้งใผ ด่าใผหื้อขัดเคืองหู อู้ไปต๋ามอย่างเงี้ย ต๋ามตี้พระพุทธเจ้าเปิ้นสั่งสอนไว้ บ่กระทบกระเทือนใผ บัวบ่จ๊ำน้ำบ่ขุ่น คนจึงนิยมฟัง อันนี้บ่ใจ้ว่ามายกย่องตั๋วเก่า ว่าเป๋นคนอู้ม่วนจ๋าหวานก็บ่ใจ้ เอามาอุปมามาเปรียบเทียบ บางองค์กำฮู้กำจ๋าดีแต๊ กำอู้ก็ดีแต๊ แต่ว่าอู้เร็วล้ำไป อู้ไวล้ำไป ฟังบ่ตัน บางคนกำฮู้ดีแต๊ กำอู้ดีแต๊ แต่เสียงบ่ชัดเจน เสียงบ่ไพเราะ ออกหูดังพ่อง เสียงแป๊บพ่อง บางคนก็ไปกระทบกระเทือนคนอื่น หมู่เนี้ยจึงบ่ใค่มีใผนิยม ตี้นิยมตุ๊ลุง ก็เพราะเหตุว่า ตุ๊ลุงใคว่อู้ใคว่จ๋า หื้อไพเราะจับใจ๋ จะว่าอวด ว่าตุ๊ลุงอวดตั๋วก็ต๋ามใจ๋เต๊อะ ก๋านปกครองระบอบประชาธิปไตย เฮาจะวิจารณ์กั๋นหยังก็วิจารณ์ได้ แต่ขออย่าไปวิจารณ์เบื้องบน ตี้คนเคารพนับถือกั๋น นอกจากจะบ่ได้ผลแล้วยังบ่ปอ เปิ้นจะจังเฮาแถม เปิ้นจะโขดหื้อเฮาแถม บ่ว่าเบื้องบนนั้นจะเป๋นบัลลังก์ในฮั้วในวังก็ต๋าม สถาบันสูงสุดผู้ตี้บริหารงานประเทศก็ต๋าม เช่น วิจารณ์รัฐมนตรีต่างๆ นายกต่างๆ เฮาเป๋นคนได้ฮับความสะดวกสบายตึงวันนี้ ก็เพราะเปิ้นเป๋นผู้บริหาร ถนนหนตาง มีวงแหวนนอก วงแหวนใน สองจั๊นสามจั๊น ไปมาสะดวกสบาย เอา ประนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนนะเน่อ ขอหื้ออยู่ดีมีสุขกู้คนเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวัตติโต สัพพะเวรามาติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง